నేను నమ్మాలని అనుకుంటున్నాను. ప్రేమ అనేది అందంగా పలికే ఒక సాకే అని. మనుషులు వస్తారు, ఉంటామని మాటిస్తారు, కానీ ప్రతి క్షణం వెళ్ళిపోవాలనే ఆతురతలోనే ఉంటారు. నేను నమ్మాలని అనుకుంటున్నాను, అందరూ చెప్పేదే నిజమని. ప్రేమలో బాధ ఉంది, మోసం ఉంది, ఒక బంధాన్ని నిలబెట్టే శ్రమకు అందరూ వెనుకాడతారు. ఎందుకంటే త్యాగంలో ఏ లాభమూ కనిపించదు. చివరికి అందరూ వెళ్ళిపోతారు. ప్రేమకు చివరి ఆనవాలుగా ఒంటరితనం మాత్రమే మిగులుతుంది. ఎప్పుడో ఒకరోజు ఎవరో తిరిగి వస్తారనే తీరని దాహంతో. నేను నమ్మాలని అనుకుంటున్నాను, నా వంతు వచ్చినప్పుడు నేను అలాగే చేస్తానని. ఎవరి ప్రేమైనా నా ఊపిరి మీద భారమై కూర్చున్నప్పుడు, వారి అవసరం నాలో తీరిపోయినప్పుడు, నా లోపల కూడా వీడ్కోలు కోసం అదే ఆరాటం మేల్కొంటుందని. బహుశా అప్పుడే నాకు అర్థమవుతుంది ఆమె ఎందుకు మారిపోయిందో. ఆమె ముందు నేను వణుకుతూ నిలిచినప్పుడు నా కళ్ళలో ఆరాధన, నా చల్లని వేళ్లలో కృతజ్ఞత నిండినప్పుడు, అప్పటికే ఆమె ప్రేమ దిద్దువు నిశ్శబ్దంగా దాటిపోయింది. నా కోసం ఆమె కళ్ళలోని తడి ఎండిపోయింది. ఆమె ఆసక్తి చివరి ఆకు కూడా కొమ్మను విడిచి శబ్దం లేకుండా రాలిపోయింది. అలా నేను ఆమె కథలో మిగిలిపోయాను. ఒకప్పుడు ఎంతో ప్రేమగా పలికిన ఒక పేరుగా మాత్రమే. నేను ఇవన్నీ నమ్మాలని అనుకుంటున్నాను, ఎందుకంటే అందరూ ఇదే చెబుతున్నారు. కానీ నేను నిన్ను చూసినప్పుడు అటూ ఇటూ పరిగెత్తే నీ చూపుల్లో అదే ఆతురతను గుర్తిస్తాను. నువ్వు నా దగ్గర ఎక్కువ కాలం ఉండవన్నట్టుగా. అయినా నీకు ప్రేమించడం రాదని నమ్మడానికి నేను సిద్ధంగా లేను. బహుశా నువ్వు నాలాగే అదే ప్రేమ కోసం వెతుకుతున్నావు. కానీ నాతో కలిసి దాని విత్తనం నాటడం, ఏళ్ల తరబడి దానికి నీరు పోయడం, అది పంటగా పండేంతవరకు దాన్ని కాపాడే శ్రమ నీకు మోయలేనంత భారంగా అనిపిస్తుందేమో. అవును, నువ్వు వెళ్ళిపోయినా, మనిద్దరం వెళ్ళిపోయినా, నువ్వు ప్రేమకు అర్హురాలు కావని నేను ఎన్నటికీ నమ్మను. నువ్వు అర్హురాలివి, నేను అర్హుడినే. బహుశా మనిద్దరం వెతుకుతున్నది మనల్నే కావచ్చు. అందుకే విధితో పోరాడుతున్నాం. ఒకరి విధిని మరొకరు తిట్టే రెండు చక్రాల